The reason I'm standing here on stage is because of this fellow who decided to make Sainma a short film. So itla andaru jeevithalu ilage exactly ilage 8 ella kritham bar lo kaallu murku please cheyi va short film annadu nenu taagesaru mattu chaitanya lakka veedu kuda okati vettukunnadu 100% placement guarantee vid cinema la yes అప్పుడు పేమెంట్ ఏం లేదనేసి ఇప్పుడు ఇచ్చినా కాబట్టి ఇష్టం వచ్చినట్టు మాట్లాడుతూనే ఉన్నారు అప్పటి నుంచి. ఇక అయిందా నాయన? ఓకే, ఫస్ట్లీ ఐ వుడ్ లైక్ టు ఎక్స్ప్రెస్ మై డీప్ కండోలెన్సెస్ టు శ్రీనివాస్ ఓడెంటి గారు ఫ్యామిలీ. హీ వాజ్ అన్ అమేజింగ్ ఆర్టిస్ట్ ఇన్ ఆ ఫిల్మ్. హీ పాస్డ్ అవే డ్యూరింగ్ ది షూటింగ్ ఆఫ్ ఆ ఫిల్మ్. హీ పోస్డ్ యాజ్ కార్తిక్స్ ఫాదర్. హీ వాజ్ అన్ అమేజింగ్ యాక్టర్ అండ్ ఈ సినిమా కోసం ఎంతో ఎదురు చూశారు. అండ్ ఆయన బ్లెస్సింగ్స్ మాతో ఎప్పుడూ ఉంటుంది. అండ్ ఐ హోప్ దట్ ఇస్ క్యారెక్టర్ గోస్ అండ్ స్టేస్ యాజ్ వన్ ఆఫ్ ద ఫేవరెట్స్ ఫర్ ఆల్ ది తెలుగు ఆడియన్సెస్. మై డీప్ కండోలెన్సెస్ టు ద ఫ్యామిలీ. దే హియర్ రైట్ నౌ. దిస్ ఈస్ ఇన్ ఆనర్ ఆఫ్ హిమ్ అండ్ వీఆర్ డెఫినెట్లీ గోయింగ్ టు ప్రెజెంట్ ద ఫిల్మ్ ఇన్ హిస్ ఆనర్. థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్. I don't know where to start. I would like to thank everybody for staying so patient ikkadochi unnandaku. We were really stressed for time. Chana chaos lo jarigindi. And I would like to firstly thank Vivek Sagar and Tape Loop for putting up that amazing show. I would like to thank all the guests who have come and stayed for so long. I would also like to thank the event organizers who have organized this event. All my friends are standing there and stressing out too much. Darshi, Rahul, thank you so much for doing this amazing job, man. Kotta cinemalu enduku cheyali, kotta vallani enduku pettukovalante, this is the reason. We get some absolute gems. This was hidden somewhere before. And it was my honor and duty to get them here. Siggan pistun tarun. People will start thinking that we are having an affair or something. Give that mic. Give that mic. Helponu, kidi helpo. Helponu, kidi helpo. But I would like to thank my producer Suresh Babu garu. Sir, you've been a father like figure to many independent filmmakers, and I think you deserve all the honor and respect, sir. I know you don't like praises and all that, but maakante modern maakante mundu choopunna vyakti evaraina unnarante it's Suresh Babu garu. ఎటువంటి ఈగో లేదండి, ఎటువంటి నో ఎయిర్స్ ఆఫ్ ఎనీథింగ్. హీ ఈజ్ జస్ట్ అన్ అబ్సల్యూట్ వండర్ఫుల్ స్పిరిచువల్ హ్యూమన్ బీయింగ్ అండ్ దెర్ సో మచ్ టు లర్న్ ఫ్రమ్ హిమ్. పెళ్లి చూపుల తర్వాత, పెళ్లి చూపులు అప్పుడు కూడా హీ సపోర్టెడ్ మీ త్రూ అవుట్ 24/7. ఐ కెనాట్ థ్యాంక్ యూ ఇనఫ్ సార్. అండ్ ఐ కెనాట్ థ్యాంక్ యూ ఇనఫ్ ఫర్ ఆల్ ది ఇండిపెండెంట్ ఫిల్మ్స్ దట్ యు ఆర్ డిస్ట్రిబ్యూటింగ్ ఫ్రమ్ దట్ ప్లాట్ఫామ్. యూర్ గివింగ్ యూర్ చేంజింగ్ ద మైండ్ సెట్ ఆఫ్ తెలుగు ఆడియన్స్ అండ్ దట్ ఈస్ ఆల్ ఐ కెన్ సే. Thank you, Rams. Thank you, Shavya, for the wonderful costumes that you've done, the handloom initiative as well. And I would firstly like to introduce my actors. They've been racked way too much on stage right now. But that is Sushant. That's Venki Kakumanu, Venkatesh Kakumanu. That is Vishwaksen Naidu. And that is Abhinav Gomatam. Four of them. మీరు ఇప్పుడు ఇలా చూస్తున్నారు కానీ మళ్ళీ వీళ్ళని ఇలాంటి ఆడియో ఫంక్షన్స్కి రావాలంటే చాలా కష్టపడాలేమో. హోప్ఫుల్లీ దీస్ గైస్ విల్ బికమ్ అనదర్ గ్రేట్ అడిషన్ టు ద తెలుగు ఫిల్మ్ ఇండస్ట్రీ. అట్ ద సేమ్ టైమ్ ద గర్ల్స్ హూ హ్యావ్ సపోర్టెడ్ ఆల్ ద నాన్ సెన్స్ ఆఫ్ ద బాయ్స్, అనీషా అంబ్రోస్ అండ్ సిమ్రన్ చౌదరి, వండర్ఫుల్ టాలెంట్స్. అండ్ ఐఎమ్ ఫీలింగ్ వెరీ ఆనర్డ్ టు హ్యావ్ వర్క్డ్ విత్ దీస్ గైస్. థ్యాంక్ యూ. అండ్ I would like to say a few words about Niket. ఈ సినిమా ద్వారా ఒక గొప్ప టాలెంట్ని కాదు, ఒక గ్రేట్ ఫ్రెండ్ని నేను పరిచయం చేసుకున్నాను అండ్ పరిచయం అయ్యాడు. అండ్ మేమిద్దరం తమిళ్లో మాట్లాడదాం అన్నమాట సెట్ మీద. తమిళ్ కొంచెం వచ్చు నాకు. సో నీకు తమిళ్ పేసువీంగ్లా? సరే, అప్పుడమ్మా పేసలా ఆడియో ఫంక్షన్ పెరుగు. సో హీ is an absolute delight, Andy. The moment you watch the film, the thing that you will go back home is the visuals of the film. Anta baga chesadu. And we've used some amazing tools to bring out the visual sense of Goa to this film. Tappakunda meeru theater poyinappudu meeku Goa ganipistundi. Oka Goa lo oka mini trip chesinatte untundi.
I thank you, Niket, from the bottom of my heart. You're an absolute talent and an absolute friend to work with. ఈమె గురించి చెప్పకపోతే నాకు ఇవాళ రాత్రి అన్నం దొరకదండి. మై వైఫ్ లత తరుణ్ పొగడాలనా పొగడాల్సి వస్తుంది. చాలా బాగా పనిచేశారండి, చాలా కష్టపడ్డారు. సెట్ మీద చాలా గొడవలు పట్టాము. పెళ్లి చూపులప్పుడు కొన్ని గొడవలు అయ్యాయి, దానికంటే తక్కువ అయ్యాయి. థ్యాంక్ యూ సో మచ్. సో లైట్ మెన్ మీద అరుస్తూ ఉంటాను, లేకుంటే మా యాక్టర్స్ మీద అరుస్తుంటాను. ఈమె మీద కోపం వస్తే నాకు. కానీ లత, థ్యాంక్ యూ సో మచ్. యూ గ్రోన్ లీప్స్ అండ్ బౌండ్స్ అండ్ వాట్ అ పర్ఫెక్ట్ మ్యారేజ్ మ్యాన్. వాట్ అ పర్ఫెక్ట్ మ్యారేజ్. ఐ కుడెంట్ హావ్ ఆస్క్డ్ ఫర్ ఎనీథింగ్ మోర్. అండ్ టు సీ యూ గ్రో యాజ్ అ పర్సన్, యాజ్ అ ప్రొడక్షన్ డిజైనర్, ఇట్ స్వెల్స్ మై హార్ట్ విత్ ప్రైడ్. ప్లీజ్ నా సినిమాలు కాకుండా వేరే తెలుగు సినిమాల్లో కూడా నువ్వు పోయి తప్పకుండా తెలుగు సినిమాకి గర్వం తేవాలనేసి నేను కోరుకుంటున్నాను. రవితేజ గిరిజాల, మై ఎడిటర్, ఐ వుడ్ లైక్ టు ఇన్వైట్ హిమ్ ఆన్ స్టేజ్ అస్ వెల్. కొంచెం నువ్వు తొందరగా వస్తే నాది మాత్రం ల్యాగ్ అంటావు, నువ్వు మెల్లిగా వస్తావు. రవితేజ గిరిజాల ఎక్కువ మాట్లాడరండి, ఎందుకంటే ఆయనకి పేస్ కావాలంటారు. ల్యాగ్ ఉంటే కట్ చేసి పడేస్తారనమాట. వండర్ఫుల్ ఫ్రెండ్, ఈయన రూమ్లో మేము ఎప్పుడు చూసినా నైట్ అవుట్ చేస్తూ ఉంటాము. సో ఏంది తరుణ్, ఇవాళ సినిమా పని ఉందా అని ఒక వియర్డ్ ఫేస్ వేసుకొని చూస్తుంటాడు. పని లేకపోయినా ఇక్కడనే ఉంటాం, ఎందుకంటే సినిమాల గురించి ఎంతో మాట్లాడుతూ ఉంటాం ఆయన రూమ్లో. హీస్ అన్ అబ్సల్యూట్ డిలైట్ టు వర్క్ విత్. హీస్ ఎడిటెడ్ సమ్ అమేజింగ్ ఫిల్మ్స్ లైక్ కేర్ ఆఫ్ కంచరపాలెం రీసెంట్లీ. దట్ ఈస్ ఆల్సో అన్ అమేజింగ్ ఫిల్మ్ దట్ ఐమ్ లుకింగ్ ఫార్వర్డ్ టు. అగైన్ ప్రెజెంటెడ్ బై సురేష్ ప్రొడక్షన్స్. అద్భుతమైన సినిమాకి పనిచేశాడు. అండ్ థ్యాంక్ యూ రవి ఫర్ బీయింగ్ అ పార్ట్ ఆఫ్ దిస్ జర్నీ. సర్లే, చూసుకున్నాం తర్వాత అంటాడు. ఎగ్జాక్ట్లీ, రచ్చుకోకు. అండ్ ఐ వుడ్ లైక్ టు ఇన్వైట్ వివేక్ సాగర్, స్వర స్వాగర్ వివేక్ సాగర్ గారు ఆన్ స్టేజ్ ఇస్ వెల్. నేను ఎక్కువ నాకు నచ్చే చేస్తే పోయి లేకుండా నేను చేయను. నన్ను మ్యూజిక్ డైరెక్టర్ అని మాత్రం పిలువ, ఒక మ్యూజిషియన్ నేను అని అంటాడు. చిక్కడపల్లి పోయినప్పుడల్లా కొంచెము తేడా స్టోరీలు ఏమైనా చెప్పినా కానీ దా చలో తరుణ్ ఇక ఛాయ్ వదన్నాడు. నాకు టైం అవుతుంది, కూర్చొని ఏమైనా మ్యూజిక్ చేసుకుంటాను. సో నో నాన్ సెన్స్ పర్సన్ అండి. అండ్ ఐ థింక్ హీఈస్ డెఫినెట్లీ ఆల్ అబౌట్ మ్యూజిక్, నథింగ్ ఎల్స్. అండ్ ఇళయరాజా గారు, ఏఆర్ రెహమాన్ గారు ఎలా అయితే మన లైఫ్ని ఎన్రిచ్ చేశారో, ఎలా అయితే ఎన్రిచ్ చేశారో, హీస్ ఎక్స్ట్రీమ్లీ మోడెస్ట్. కానీ ఐ థింక్ యూఆర్ ఎన్రిచింగ్ ద లైఫ్స్ ఆఫ్ అనదర్ జనరేషన్ మ్యాన్ ఆల్ టుగెదర్. అండ్ ఐ థింక్ వీ విల్ నో దట్ లేటర్. సో అపార్ట్ ఫ్రమ్ దిస్ ఐ వుడ్ లైక్ టు ఇన్వైట్ ఆన్ స్టేజ్ వెంకట్ సిద్ధారెడ్డి గారు, ద సైలెంట్ ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ ఆఫ్ ఆ ఫిల్మ్. హీస్ బిన్ ద బ్యాక్ బోన్ ఆఫ్ ఆ ఫిల్మ్. ఆ నాలుగు ఏవీ ఏదైతే చూసారో ఈయనే ఇనిషియేట్ చేశారు దాన్ని. హీ వాజ్ ద హెడ్ ఆఫ్ ద డిపార్ట్మెంట్ ఆఫ్ ఆర్ ఎంటైర్ కాలేజ్. ఆయన దిస్ కాలేజ్ ఆఫ్ దిస్ అసైలం ఆఫ్ మ్యాడ్నెస్ హీ వాజ్ యాక్చువల్లీ హెడింగ్ ఇట్. గోవాలో అయితే నా ఏంటో నాకు అసలు పిచ్చి పిచ్చిగా ఉంది తరుణ్, అసలు మీ టీంని చూస్తుంటే అని చెప్పేసి అన్నారు. So he went through a lot to actually bring this film out. Thank you so much, sir, for being with us. Your guidance was always there like a brother. Last but not the least, I would like to invite my direction team as well. On stage, please come on stage, boys. వీళ్ళందరూ కూడా హ్యాండ్లూమ్ వేసుకుంటున్నారు. వీళ్ళందరూ గడ్డం గీసుకోకుండా మాసిపోయిన బట్టలతో సెట్ మీద 24 అవర్స్ పనిచేస్తూ ఉంటే వాళ్ళ ఇంట్లో వచ్చేసి నువ్వు సినిమా తీస్తున్నావా లేకుంటే షికారు చేస్తున్నావా అని అట్లాంటి డైలాగ్స్ అన్నీ విని దీస్ గైజ్ నావిగేట్ ద ఫిల్మ్ ఫార్వర్డ్.
ఇది నా సినిమా ఒక్కటే కాదండి, వీళ్ళందరి సినిమా. ఐఎమ్ జస్ట్ రిప్రజెంటింగ్ దెమ్, దట్ ఈస్ ఆల్. ఆల్ యువర్ పేరెంట్స్ షుడ్ బి ఎక్స్ట్రీమ్లీ ప్రౌడ్ మ్యాన్. మీరందరూ కూడా ముందుకెళ్ళి డెఫినెట్లీ యూ విల్ బికమ్ అనదర్ అమేజింగ్ డిరెక్షన్ డైరెక్ట్ యూ విల్ బీ అమేజింగ్ ఫిల్మ్ మేకర్స్ అనేసి నేను గట్టిగా నమ్ముతున్నాను. అండ్ ఐ వుడ్ లైక్ టు ఇంట్రడ్యూస్ ది ఇన్స్పిరేషన్ ఫర్ దిస్ ఫిల్మ్ ఫర్ లాట్ ఆఫ్ మై క్యారెక్టర్స్. శ్రీనివాస్ నందూరి కౌశిక్, గత రెండు చిత్రాలుగా లైఫ్ సెటిల్ చేసిండు. ఫస్ట్ తర్వాత ఇప్పుడు వాడు అభినవ్ గారు సరే రెండు మైక్లు గుంజుకున్నా కానీ మళ్ళీ తీసుకొని మాట్లాడుతున్నాడు, ఏం చేయాలి చెప్పండి. సో అభినవ్ గోమటం హ్యాస్ ప్లేడ్ శ్రీనివాస్ కౌశిక్. అండ్ ఐ హ్యావ్ టూ అదర్ ఫ్రెండ్స్, వన్ ఉపేంద్ర. ఉపేంద్ర, కెన్ యూ ప్లీజ్ కమ్ ఆన్ స్టేజ్ క్విక్లీ. I would also like to invite Vivek Sudhanshu. Where's Vivek? Please come on stage. Also Kishore. Kishore Krishnamurthy, please come on stage. Yeah, and also Satvik. Are you there, man? Arjun. He's the surprise factor in the film, the little kid with the four boys. అసలైన హీస్ ది యాక్చువల్ మ్యాన్. దీస్ ఫోర్ గైస్ ఆర్ ద బాయ్స్, స్టిల్ యెట్ టు బి మెన్, బట్ దట్ గైస్ హ్యాస్ డన్ అ జీనియస్ రోల్ ఆఫ్ ద ఫిల్మ్. ఈస్ పర్ఫార్మ్ రియలీ వెల్. థ్యాంక్ యూ సో మచ్. ఓకే, ద లాట్. సో ఐ వాంటెడ్ టు టాక్ ఎస్పెషలీ అబౌట్ దీస్ గైస్. దీస్ గైస్ ఆర్ మై ఫ్రెండ్స్ అండ్ దిస్ ఫిల్మ్ ఈజ్ అబౌట్ ఫ్రెండ్స్ అండి. My friends have been a huge influence in my life. The way I look at my life and the way I look at cinema, vaalla influence vachesi poorthiga undi. Kaushik, thank you for being a part of my life. Upendra, I think Kaushik has inspired me to write Abhinav Gomatam's character. Please raise your hand, Abhinav. This is Upendra. He inspired me to write the role that Venki is playing. Vivek has inspired me to write his character. And yes, Kishore has been an overall inspiration. Definitely not Sushant yet, but yes, you can see shades of Kishore this time. There's a lot more friends only. My friends have been the backbone for me. And whether chuttalu unna lekapoyina evaru unna lekapoyina gaani my friends eppudu na tote untaru. Vaallu eppudu oka maata nevaru, anu cinemalu jera suppose anni fail ayyindante endra ante andaram kalisi chai amdam ra anetaru. So that is my support system and this is my gang. Maa gang toti theater kostunnamu, mee gang toti meer randi chusukundam June 29th. Thank you so much.